All the footage in this program are real or are based on real cases. The content shown might contain graphics and scenery that are not suitable for some people. Viewer discretion is advised. އައްސަލާމު ޢަލައިކުމް. މީ ޕޮލިސް 119. އާދެ، ރާއްޖޭގަ ކުށްކުރުން އެއްދުވަހުން އަނެއްދުވަހަށް މިދަނީ އިތުރުވަމުން. ކުށްކުރުމަކީ އަޅުމެން ފޫހި ފިލުވާލުމަށް ކުރެވޭ ކަމެއްގޮތުގަ ވެ މިހާރު މިވަނީ މުޖްތަމަޢުގަ އާއްމުވެފަ. އާދެ، ކަމުގެ ބާވަތަށް ބަލާއިރު މިއީ އަޅުމެން ވިސްނާލަން ޖެހޭ ބިރުވެރި ކަމެއް. އާދެ، މުޖްތަމަޢުގެ ސަލާމަތާ ރައްކާތެރިކަން ދެމެހެއްޓުމަކީ ހަމައެކަނި ފުލުހުންގެ ބޮލުގަ އެޅިފައިވާ ޒިންމާއެއް ކަމުގަ ދެކި ދުރަށް ވަޑައިގަތުމަކުން ނިމުނީއަކީ ނޫން. މިކަމަކީ މީ އަޅުމެން ހުރިހާ އެންމެން ވެސް ޒިންމާވާން ޖެހޭ ކަމެއް. މި ހަފްތާގެ ޕްރޮގްރާމްގަ މި ގެނެސްދެނީ އައްޑޫ ޕޮލިސް ޓްރޭނިން ސެންޓާގަ ކުރިއަށްދާ ޓްރޭނިން ޕްރޮގްރާމްގަ ނިމިދިޔަ ހަފްތާގަ ގެނެސް ނުދީ އޮތް ބައި. މި ޕްރޮގްރާމް ސްޕޮންސަރ ކުރީ މެގަޗިޕް، އޮތޮރައިޒްޑް ޑިސްޓްރިބިއުޓަރ ފޯ ޑެލް. މީ ޕޮލިސް 119. އާދެ، ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ އެ ޚިދުމަތަކަށްޓަކާ ދިވެހި ރައްޔިތުން ފަޚުރުވެރިވުން ހައްގު ޚިދުމަތެއް. ދިވެހި ފުލުހުން ރެޔާ ދުވާލު މި ކުރަމުންދާ ބުރަ މަސައްކަތުގެ މައިގަނޑު މަޤްޞަދަކީ ހަމަ ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ޚިދުމަތް ކުރުން. އާދެ، މި ބުރަ މަސްއޫލިއްޔަތު އަދާކުރުމުގެ ޒިންމާ އެބައެއްގެ ބޮލުގަ އެޅިފައިވާ ފުލުހުންގެ ޚިދުމަތަށް ނިކުންނަ ފުލުހުންނަކީ ވަކި ގޮތަކަށް ބައްޓަން ކުރެވި، ވަކި ގޮތަކަށް ތަރުބިޔަތު ކުރެވިފައިވާ ބައެއް. މިދިޔަ ހަފްތާގަ ތިޔަބޭފުޅުން ވާނީ ބައްލަވާލައްވާފަ އައްޑޫ ޕޮލިސް ޓްރޭނިން ސްކޫލްގެ ބައެއް މަންޒަރުތައް. މިހާ ހިސާބުން މި ގެނެސްދެނީ މީގެ ނުނިމި އޮތް ބައި. މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ އައްޑުއަތޮޅުގަ ހުންނަ ޕޮލިސް ޓްރޭނިން ސްކޫލްގަ ކިޔަވަމުންދާ އެޑްވާންސް ސެޓްފިކެޓް ކޯހުގެ ދަރިވަރުން އެކުދިން ފިޒިކަލް ޓްރޭނިން ހެދުމުގެ ކުރިން ވޯމްއަޕް ކުރާ މަންޒަރު. ކޮންމެ ދުވަހަކުވެސް އޮންނަ މި ވޯމްއަޕް ސެޝަން ކުރިއަށްދަނީ ކަމުގެ ތަޖުރިބާއާއި ހުނަރު ލިބިވަޑައިގެން ތިއްބަވާ މުދައްރިބުން ނުވަތަ އިންސްޓްރަކްޓަރުންގެ ބެލުމުގެ ދަށުން. މި ކުދިންނަކީ ފުލުހުންގެ ވާޖިބު އަދާކުރުމުގަ އެއްވެސް ފަސްޖެހުމެއް ނެތް ޤާބިލް ބަޔަކަށް ހެދުމަކީ ކޯހުގަ ކިޔަވާދެއްވާ މުދައްރިބުންގެ ވާޖިބެއް އަދި ޒިންމާއެއް. މިފަދަ ޒިންމާތައް އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުންކޮށް، ދަރިވަރުންގެ ވިސްނުމާ ފިކުރު ޒިންމާދާރު ކުރެވޭ ކަމީ ކޮންމެ މުދައްރިބެއްވެސް ހިތުގެ އަޑިން ގަބޫލު ކުރާ ކަމެއް. މިއީ އެޖިލިޓީ ޓްރޭނިން. މި ޓްރޭނިންގ ބޮޑަށް ދަސްކޮށްދެވެނީ އަމަލީ މައިދާނަށް ދަރިވަރުން ނުކުމެ ކުރިމަތިވެދާނެ ކަމަކުން ސަލާމަތްވުމަށް ގެންދާނެ އުކުޅުތައް. މިސާލަކަށް، ވަގެއްގެ ފަހަތުން ދުވަން ޖެހުނަސް، އަދި އިމަޖެންސީ ހާލަތެއްގަ މީހަކު ތަނަކަށް ގެންދަން ޖެހުނަސް އަމަލު ކުރަން ޖެހޭ އުސޫލުތައް މިތަނުން ދަރިވަރުންނަށް ދަސްވޭ. އެހެންކަމުން މި ޓްރޭނިން ނިންމާ ކުދިންނަކީ އަމަލީ މައިދާނުގަ ފިޒިކަލީ ގޮތުން ވަރަށް ފިޓު ބަޔަކަށް ވޭ. މި ކޯހުގެ ފިޒިކަލް ޓްރޭނިންގ އިސްކޮށް ހަރަކާތްތެރިވާ މުދައްރިބެއް މައިގަނޑު ގޮތެއްގަ ކޯހުގަ މި ކަންތައްތައް ކުރިއަށްދާ ގޮތް އޮޅުން ފިލުއްވާދެއްވި. މިހާރު މި އުސޫލެއްގޮތުން މި 6 މަސް ދުވަހުގެ މި އެޑްވާންސް ސެޓްފިކެޓް ކޯހުގަ މި ޕީޓީއަކީ ކޮންމެ ދުވަހެއްގަސް އެކުދިން މޯނިންގ 6 ޓު 7:15 ދޭތެރޭގަ މި ފިޒިކަލް ޓްރޭނިން ކުލާސް ކުރިއަށް ދާނެ. އެގޮތުން މި އަހަރު މި ފިޒިކަލް ޓްރޭނިން ކުލާސް މައިގަނޑު ގޮތުން މި ބަހާލެވުނީ ތިން ހަތަރު ބައެއް އަހަރު މި ބަލަނީ. އޭގެ ތެރޭގަ އެބްޑޮމިނަލް ސްޓްރެންތިން، އާމް ސްޓްރެންތިން ޕްލަސް ކާޑިއޯ މަސްކިއުލާ އެންޑުއަރެންސް ޕްލަސް އަހަރުމެންގެ މި ނޯމަލް ލައިފްގަ މި ދިމާވާ ކަންތައްތަކުން އެމީހުން ގިރާކުރުމަށްޓަކާ މި ކަންތައްތަކެއް ހަމަޖެހިފަވަނީ. އެގޮތުން އަހަރުމެން މި ކާޑިއޯ މަސްކިއުލާ ރަނގަޅުކުރުމަށްޓަކާ އަހަރުމެން މި އެކި ވައްތަރު ދުވުން، އޭގެ ތެރޭގަ އިންޓަވަލް ޓްރޭނިން، ފާޓްލެކް ޓްރޭނިން، ކޮންޓިނުއަސް ޓްރޭނިން، ލާސްޓް މާން ރަން އަޕް، މިކަހަލަ ބައެއް އެކްސަސައިޒްތައް އަހަރުމެން ކުރިއަށް މި ގެންދަނީ. އޭގެ އިތުރުން މި އެބްޑޮމިނަލް ރަނގަޅުކުރުމަށްޓަކާ އަހަރުމެން އެބްޑޮމިނަލް އެކްސަސައިޒްތައް މި ބޭނުންކުރަނީ ޖިމް އެހީގަ އަދި ޕްލަސް އަހަރުމެން މި އައުޓްޑޯގަސް މި ކުރަނީ. އަދި އަހަރުމެންގެ އާމް ސްޓްރެންތިނިން ރަނގަޅުކުރުމަށް އަދި ޗެސްޓުގެ މަސްތައް ރަނގަޅުކުރުމަށްޓަކާ އަހަރުމެން މި ބޭނުންކުރަނީ ޖިމްއާ އަދި ޕްލަސް އައުޓްޑޯގެ އެހެނިހެން އެކްސަސައިޒްތައް މި ޖައްސާލަނީ. އޭގެ އިތުރުން އަހަރުމެންގެ މި އެޖިލިޓީ އޭރިއާ މި ބޭނުންކުރަނީ އަހަރުމެންގެ މިހާރު ފުލުހުން މާލޭގެ ނަމަވެސް، އެހެނިހެން ގޮތަކަށް ރާއްޖެތެރޭގެ ނަމަވެސް މި ދިމާވާ ކަމެއް ނުވަތަ ވަގެއްގެ ފަހަތުން ދާއިރުގަ އެ މީހަކު އެ ގިރާކުރާ ތަނެއް އަހަރުމެންނަށް ފަސޭހަކަމާ ގިރާކޮށްލާ އޭނަ އަހަރުމެންގެ ބެލުމަށް ގެނައުމަށް އެކަން މި ކުރަނީ. ބުނަންޏާ ކޮންމެ ދުވަހަކު ވެސް އެ ކުދިން ވަރަށް ފަތިހާ ހޭލާ މިކަން މި ކުރަނީ. އޭގެ އިތުރުން މި ޕީޓީއަށް ދިޔުމުގެ ކުރިން އެކުދިން އަހަރުމެން އެބަދެން ޑްރިންކެއް، އެނާޖީ ޑްރިންކެއް ދީފަ އޭގެ ފަހުގަ މި ކުލާސްތައް މި ފައްޓައި ދަނީ. އެ ފަހުގަ މި އެއްގަޑިއިރާ 15 މިނިޓް ނިންމާލާފަ އަހަރުމެން ކުލާސް ހިސާބުން ބްރޭކް ކޮށްލާފަ. ދެން ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިން، މި ބުނަނީ ފިޒިކަލީ ވީކް ކުދިން އަހަރުމެން އެދުވަހުގެ ހަވީރު އަހަރުމެން މި ނެރެން. އެއީ 5 ޖަހާއިރު، 5 ޖަހާއިރު ފެށުން 6 ޖަހާ މި 6އާ ދޭތެރޭގެ އެއްގަޑިއިރުގެ ހާއްސަ އެހީތަކެއް އެ ކުދިންނަށް އެ ވަކި ބޭނުންވާ ކުދިންނަށް މި ކުރިއަށް މި ގެންދަނީ. މިހާރު އަޅުގަނޑުމެން މި ޓެސްޓު މި ބަހާލާފަ މި ކުރިން ދެންނެވި މި ހަތަރު ބަޔަކަށް. އެއީ ޕުޝްއަޕްސް، އެބްޑޮމިނަލް ސްޓްރެންތެނިން، މި އަހަރުމެންގެ މި އެޖިލިޓީ ޕްލަސް ބީޕް ޓެސްޓް. މި ބީޕް ޓެސްޓުގަ 19 އަހަރުން ދަށުގެ މީހަކު ވެއްޖިޔާ މި ޖެހޭ 10.1 އެ މީހަކު ޖަހަން، އެއީ 50 މާކްސް. ދެން މި އަންހެން ކުއްޖެއް ވެއްޖިޔާމު 19 އަހަރު، މި 29 އަހަރުން ދަށުގެ އަންހެން ކުއްޖެއް ވެއްޖިޔާމު 7.1. ދެން މި 30 އަހަރު މަތީ މީހަކު ވެއްޖިޔާމު 6.1، ފިރިހެން 30 އަހަރު މަތި ވެއްޖިޔާމު 9.1. ދެން މީގެ ތެރެއިން މި ޕުޝްއަޕްސް މި ހަދަން ޖެހެނީ ފިރިހެން ކުދިން 40، އަންހެން ކުދިން 25. ދެން މި ސިޓްއަޕްސް ކޮންމެ މީހަކު ނަގަން ޖެހެނީ އެއް ސިޓްއަޕްސް، އެއީ އަންސަޕޯޓެޑް އެއް ސިޓްއަޕްސް އެމީހަކު ނަގަން މި ޖެހެނީ. ދެން އޭގެ އިތުރުން އަހަރުމެން އެޖިލިޓީ މި އިންނަނީ ފިރިހެން ކުދިން 2 މިނިޓް 30، އަންހެން ކުދިން 2:40. މީ އަހަރުމެން މި ހަދާފައި މިންގަނޑަކީ ކުދިން ފާސްވުމަށްޓަކާ. މި މިންގަނޑުތަކަށް ފާސްނުވާ ކުއްޖަކު ވެއްޖާ މި ކޯހުގެ އެ ހުރިހާ އެއްޗަކުން ފާސްވިޔަސް ހަމަ އެންމެ މާއްދާގަ ފެއިލްވިޔަސް އެ ކުއްޖާ ފެއިލްކަން ބަލާނީ. ދެން ފިޒިކަލް ޓްރޭނިން މި ހަތަރު ކޮމްޕޯނެންޓް އިންނައިރުގަ އެންމެ ކޮމްޕޯނެންޓަކު ފެއިލްވިޔަސް އެ ކުއްޖާ ވާނީ މުޅި ފިޒިކަލް ޓްރޭނިން ފެއިލްވި ކުއްޖަކަށް. އެކަމަކު އެ ކުއްޖާގެ ރީޓެސްޓް ދެވޭއިރުގަ އަހަރުމެން ދޭނީ އެ ކުއްޖެއްގެ ފާސްނުވާ ކޮމްޕޯނެންޓަކު އެ ކުއްޖާ ފާސްކުރުމަށްޓަކާ. މިހާރު މި ދަރިވަރުން ހަރަކާތްތެރި މިވަނީ މިއަދު ނެގުމަށް ހަމަޖެހިފައިވާ ފެތުމުގެ ކްލާހެއް ނެގުމަށް ފަތާ ތަނަށް ދިއުމަށް. ސަލާމަތީ ގޮތުން ގެންގުޅެން ޖެހޭނެ އެއްޗެހިތަކާއެކު މި ދަރިވަރުން މިހާރު އެދަނީ އެތައް އުއްމީދުތަކެއް ކުރަމުން. ކޮންމެ ދަރިވަރަކީވެސް ފާސްވާނެ ދަރިވަރެއް ކަމުގަ އަޒުމް ކަނޑައަޅަމުން. ގައުމާ ދިވެހި ދީނުގެ ހައްގުގަ ނުކުތުމަށް ތައްޔާރުވުމަށް ހޭދަކުރެވުނު 6 މަސް ދުވަހުގެ ތަޖުރިބާ އެއްކޮށް ހިއްސާކޮށްލުމަށް. މި ކޯހުގަ ފެތުމުގެ ކަންތައްތައް އޮންނަ ގޮތާ ކުދިންނަށް ދެވޭ މާކްސްއާ ބެހޭގޮތުން ކޯހުގެ އެއް މުދައްރިބަކު މައުލޫމާތު ދެއްވި. މި އަނެއް ފެތުމަކީ މި ޕޮލިހުންގެ ހަމަ މި ބޭސިކް ޓްރޭނިން ތެރޭ ހަމަ ހިމެނޭ އެއްޗެއް. މި ހަމަ ފިޒިކަލް މާއްދާތަކުގެ ތެރޭ ހަމަ ފާސްވުމަށް މަޖުބޫރު މާއްދާއެއް. ދެން ސްވިމިންގ އަޅުގަނޑު މި ޓެސްޓު ކުރާ ގޮތަކަށް މި އިންނަނީ ތިން މޮޑިއުލްއެއް މި އިންނަނީ ޓެސްޓުގަ. ހަމަ އެއްކޮށް ކޮމްޕްލީޓް ކުރަން ޖެހޭ ގޮތަށް މި އިންނަނީ. އެ ފުރަތަމަ މި އިންނަނީ 40 މިނެޓް ވަންދެން ފްލޯޓް ކުރުން. އެ ހަމަ އެއްވެސް އެއްޗެއްގަ އަތްނުލާ ހަމަ ރީއްޗަށް ފްލޯޓް ކޮށްލަން ތިބެން ޖެހެނީ. ދެން އޭތި ނިންމާފަ މި އިންނަނީ 150 މީޓަރު ފިރިހެން ކުދިން ވެސް އަންހެން ކުދިން ވެސް. ދެން މި ނިންމަން ޖެހޭ ޓައިމިންއަކަށް މި އިންނަނީ ފިރިހެން ކުދިންނަށް 5 މިނެޓު 10 ސިކުންތު. އަންހެން ކުދިންނަށް މި އިންނަނީ 6 މިނެޓު 10 ސިކުންތު. ދެން އެ ސްވިމިން ހަމަ ނިންމާ ގޮތަށް އެއްވެސް ވަރުބަލިކަމެއް ފިލުވުމެއް ނެތި. ދެން ހަމަ މި އިންނަނީ 50 މީޓަރ ރެސްކިއު. މި މީހަކު ގޮވައިގެން 50 މީޓަރަށް އޭނަ ރެސްކިއު ކޮށްފަ މި ގެންދަން ޖެހެނީ ސިމެންޓް ގްރިޕްގަ. އަޅުގަނޑުމެން ކިޔާދީފަ ޓެކްނިކެއް. އެ ފިރިހެން ކުދިންނަށް އިންނަނީ 50 މީޓަރ، އަންހެން ކުދިންނަށް ރެސްކިއު މި އިންނަނީ 25 މީޓަރސް. އެ ހަމަ ތިން މޮޑިއުލް އެއްކޮށް ކޮމްޕްލީޓް ކުރީމަ މި ޓެސްޓުން ފާސްވާ ގޮތަށް މި އިންނަނީ. މި އަޅުގަނޑު ކޮންމެ ސްވިމިން ކްލާހެއްގެ ހަމަ ސޭފްޓީ ޕްރޮސީޖާ އިންނާނެ ކަނޑައެޅިފަ، ހަމަ ރިސްކް އެސެސްމަންޓް ހެދިފަ އިންނާނެ ކޮންމެ ކްލާހެއް ކުރިޔަށް ގެންދާއިރުވެސް. އެގޮތުން އަނެއް މިއަދުގެ މި ކްލާސް ކުރިޔަށް ދާއިރުވެސް ހަމަ ސޭފްޓީ ސުޕަވައިޒަރ ގޮތުގަ ހަރަކާތްތެރިވާނެ. ދެން ކޮންމެ ކްލާހެއްގެ ހަމަ ކޮންމެ ސްކޮޑަކާ އެއްކޮށް ހަރަކާތްތެރިވާނެ ފަސް މުދައްރިބުން. ފަސް މުދައްރިބުން އިތުރުން މި ވީކް ކުދިންނާ އެއްކޮށް އަބަދުވެސް ހަމަ ހާއްސަކޮށް އަނެއް ސޭފްޓީ ސުޕަވައިޒަރ ހަރަކާތްތެރިވާނެ. ދެން އަޅުގަނޑު ހަމަ ސޭފްޓީ އިކުއިޕްމަންޓް ގޮތުން ބޭނުންކުރާ ލައިފް ރިންގް، ބޫގީ ބޯޑް އެއްޗެހި ހަމަ ބޭނުން ކުރަމުން މި ގެންދަނީ. ސޭފްޓީއަށް ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދީގެން މި ކްލާސްތައް ކުރިއަށް މިދަނީ. އަދި އަޅުގަނޑު ކޮންމެ